కేసీఆర్ మళ్లీ సీఎం కావాలి, చెన్నూరులో బాల్కా సుమన్ ఎమ్మెల్యేగా గెలవాలనే సంకల్పంతో శబరిమలలో 65 కిలోమీటర్ల పాదయాత్ర చేశారు కస్తూరి రాజేష్. చెన్నూరు మండలం దుగ్నేపల్లి గ్రామానికి చెందిన కస్తూరి రాజేష్ ఫ్లెక్సీ పట్టుకుని పాదయాత్రలో పాల్గొన్నాడు. ప్రజల సంక్షేమం కోసం అహర్నిశలు పనిచేసిన కేసీఆర్ నాయకత్వం రాష్ట్రానికి అవసరమైందని, అందుకే భక్తి శ్రద్ధలతో పాదయాత్ర నిర్వహిస్తూ అయ్యప్ప స్వామిని ప్రార్థించినట్లు తెలిపారు. తెలంగాణ రాష్ట్ర బాగు కోసం రాజేష్ చేసిన పాదయాత్ర గురించి ఇప్పుడు సోషల్ మీడియాలో చర్చనీయాంశంగా మారింది. దుగ్నేపల్లి గ్రామస్తులు బీఆర్ఎస్ శ్రేణులు కస్తూరి రాజేష్ ను అభినందిస్తూ ఆయన సంకల్పం నెరవేరాలని ఆకాంక్షించారు. ఇది